అక్క ఈ లెహంగా బ్లౌజ్ సెట్ చేస్తావా? నిన్నటి కస్టమరేనా? అవును అక్క. వాళ్ళు ఈ రెడ్ కి అయితే ఎల్లో కాంబినేషన్ అడిగినరు, ఇంకొకటి మన ఇష్టం అన్నారు. రెడ్ కి గ్రీన్ అంత బాగోదు, ఎల్లోనే ఇద్దాం. ఓకే, ఈ రెడ్ కి ఎల్లో, ఎల్లోకి పింక్ కూడా బాగానే ఉంది, కాకపోతే ఈ పర్పుల్ చాలా బాగుంటుందేమో దానికంటే కూడా. సో ఎల్లోకి పర్పుల్, రెడ్కి ఎల్లో, సూపర్. సంక్రాంతి కాబట్టి ఈ కాంబినేషన్స్ చాలా బాగుంటాయి.